އަޅުމެން މި ވާހަކަ ދައްކާލީ ބަންގީގެ ޝަރުޠުތަކާ ބެހޭގޮތުން. އެންމެ ފަހުން ދެން އަޅުގަނޑު ހިތަށް އެރީ ހަމަ މިހާރު ޓެކްނޮލޮޖީގެ ޒަމާނެއްގަ މިސާލަކަށް މި ރިކޯޑު ކޮށްގެން މިސްކިތުން ބަންގީގެ އަޑު އިއްވިދާނެތޯ؟ އޭ މާނަޔަކީ މި މުއައްޒިނެއް ނެތި. ނުލާ. އާދެ، އާދެ. އަޅުގަނޑު ހިތަށް އަރަނީ ފަހު ޒަމާނަށް އައިސް އެހެން އަނެއްހެން ވާހަކަ ދައްކާނެ ބޭފުޅުން އައުން އެކަށީގެން ވޭ. އެހެން ނަމަވެސް، އުއްމަތުގަ އަޅުގަނޑަކަށް ނުފެނޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުން ފެށިގެން މިއަދާ ހަމަޔަށް، މި ވޭތުވެދިޔަ ގަރުނުތަކަށް ބަލާލާ އިރުގަ އެއްވެސް ހާލެއްގަ ޑިޖިޓަލް ކޮށްފަ ބަންގި އޮންނާނެ ގޮތަކަށް، އަދި މިހާރު ވަސީލަތްތައް ފާޅުވެފަ އޮތް އިރުވެސް، އާދެ. ހަމަ މުއައްޒިނަކު ބޭނުން ކުރައްވައިގެން އުއްމަތުގެ ބަންގި މި ގޮވަނީ. މިހާރު ބަންގި ހަމަ ރެކޯޑިން ޖައްސާފަ ކޮންމެ ބަންގިއަކަށް ވަކިން ހަމަ އަންނަ ގޮތަށް ހެދޭނެ ދެއްތޯ؟ އާދެ، އާދެ. އެކަމަކުވެސް މުޅި އުއްމަތް އިއްތިފާގު އިޖުމާޢުވެފަ އޮތް ކަހަލަ އެގޮތަށް އެއީ ރަނގަޅު ގޮތެއް ނޫން ކަމަށް. ބަންގިއަކީ ހަމަ އިންސާނެއް ދިރޭ މީހަކު ލައިގެން ކުރަމުން ގެންދާ މުސްލިމަކު އޭނަ ދަރުމަޔާ ސަވާބު ލިބޭ ވަސީލަތެއް ގޮތުގަ. އާދެ. އެގޮތަށް ކުރާ ކަމެއް ގޮތުގަ. ހަގީގަތުގަ މިސާލަކަށް މި އެއްޗަކަށް އަޅާފަ ނުވަތަ ރެކޯޑް ކޮށްފަ ބެހެއްޓީމަ ބަންގީގަ ކުރެއްވެސް ނުޖެހޭނެ. އާދެ. އެހެން ބަލާލާއިރުގަ އެއީ ވާހަކަޔަކީ ރަނގަޅު އެއްޗެއް ގޮތަކަށް ބެލެވޭނެ. އެކަމު އެއާ އެކުގަ ވެސް ބަލާ އުއްމަތުގަ ބޭނުން ކުރައްވާފައެއް ނެތް އެ ގޮތަކަށް. އެހެންވީމަ އެއިން އެނގެން މިދަނީ ބައެއް ވަސީލަތްތަކީ އަޅުގަނޑުމެން އެ ވަސީލަތްތަކުގެ މައްޗަށް އަދި އާ ކަމުގަ ވިޔަސް ޑިޕެންޑު ނުވެވޭނެ ވަސީލަތްތައްކަމާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މެދުވެރިކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފަ އަޅުކަންތައްތަކުގަ ލީޑަޝިޕް ނެގުމުގެ މި ސިސްޓަމެއް ނަބިއްޔާ މިވަނީ ގާއިމް ކުރައްވާފަ. އެހެންވީމަ މިސާލަކަށް މީހަކު ނުލާ ނަމާދެއް ނުކުރެވޭނެ. އާދެ، އާދެ. އެކަމަކު ހަމަ އަޅުގަނޑުމެންނަށް މިހާރު ހަމަ އަޑުން ނަމާދު ޖެހޭނެ ދެއްތޯ؟ އާދެ، އާދެ. މަޣުރިބް ނަމާދު ޖެހޭނެ، އިޝާ ނަމާދު ޖެހޭނެ، ހުރިހާ ނަމާދު ހަމަ ޖެހޭނެ. އޭގެ މާނަޔަކީ މި ޕްލޭ ކޮށްލައިގެން އެ އަޑު އެހޭނެ، ހަމަ މިސްކިތްތަކުގަ އިމާމަކަށް ބޭނުމެއް ނުޖެހޭނެ. އެކަމު އެއީކީ ނޫނޭ މި އުއްމަތް ހިނގަމުން މިއަންނަ ގޮތެއް. މީހަކަށް ބުނެވިދާނެ މިހާރު އޭރުން ވަޒީފާތައް ވެސް މަދުވީ. ހަމަ އެގޮތަށް މި މުސާރަ ދޭކަށް ނުޖެހޭނެ. ޚަރަދު ކުޑަވާނެ. ޚަރަދު ކުޑަވެގެން ދާނެ. އެކަމަކު އެ ޚަރަދު ކުޑަވާ ކުޑަވުމުގެ ފައިދާއަށްވުރެ ބޮޑަށް އުއްމަތަށް ގެއްލުން ވާތީވެ، މާނަވީ ގެއްލުން އޭގެ ތެރޭގަ ހިމެނޭތީވެ، އެގޮތަށް އެއޮތީ ނުދައްކަވާ. އެހެންވީމަ އެއްވެސް އަދި މިހާތަނަކަށް އަޅުގަނޑަކަށް އަޑެއް އިވިފައެއް ނެތް އެއްވެސް ޢިލްމުވެރިޔަކު އެ ހުއްދަ ގޮތެއް ކަމުގަ ފަތުވާ ދެއްވާފަ ވާތަނެއް. އިމާމަކު ނުލާ ނަމާދު ކުރެވޭނެ ކަމަކަށް. އެހެންވީމަ އެއިން އެނގެން ދަނީ މިހާރު މި ފަހަކަށް އައިސް ސްކްރީން ބަހައްޓައިގެން ތަރާވީސް ނަމާދު ކުރުމަށްޓަކާ ތަރާވީހް ކިޔަވައިގެން މި ބަލައިގެން ކިޔަވާ ކިޔެވުން އެވެސް ރަނގަޅު އެއްޗެއް ނޫން ކަމަށް އަސްލު. އާދެ.